เหงา ข่อยพอแฮงแล้ว แม่ใหญ่พามณีเอ้ย มานี่จักคราวเบิ่งกันนะ ตังสุตวา เมื่อนางพามณีฟังสามีเรียกไปหา นางก็มาสู่ที่ใกล้จึงกล่าวไขกับสามีของตนออกไปว่า อันพ่อเฒ่าเอ้ย ตื่นขึ้นมาจั่งแม่นเฮ็ดหน้าเศร้าเมาซ่าบ่ทันส่วงแท้บ่เฒ่า หรือหากมีแต่เรื่องกุ้มบ่ ลองเว้าสู่ข้อยฟังเบิ่งก่อนนา ตื่นขึ้นมายามเช้ายามใด คิ้วขมวดตรวจใส่กัน จะมันเป็นเรื่องใด เว้าสู่ข้อยฟังเบิ่งก่อนนา อันพ่อเฒ่าอันนี้ โอ้ย ก็บ่มีเรื่องใดดอก ก็เรื่องเดียวนั่นล่ะเฒ่าเอ้ย เรื่องใดพ่อเฒ่า เรื่องใด เรื่องลูกชายของเฮานี่ล่ะ อัศจรรย์ของลูกชายของเฮา คันข้อยบอกมีแต่ลื่นเด้เฒ่าเอ้ย จักสิได้เพิ่งพาอาศัยบ่บุ ลูกชายก็ได้ ข้อยปวดหัวพอแฮงแล้วเด้เฒ่าอันนี้ เฒ่าเอ้ย มันก็เป็นธรรมดาดอก กุ้มเรื่องอื่นเรื่องไกลข้อยก็บ่ได้ว่าดอก กุ้มเรื่องหยังมันก็ยังค่อยพอทุเลาได้ แต่ว่ากุ้มอกกุ้มใจเรื่องลูกเรื่องเต้า ข้อยก็สมาคิดยากนำเจ้าแท้ คันมันเป็นจั่งซี้ เจ้าเว้าสู่ข้อยฟังเบิ่งก่อนนา อันแม่นเจ้ากุ้มน้อยกุ้มหลายปานใด อดพอไขวาจาข้อย ข้อยฟังแหน่เปียงเฒ่า เอา คันจั่งซั้นข้อยสิเว้าสู่ฟังเด้อเฒ่าพามณีเด้อ เว้าสู่ข้อยฟังจักบาดจักคราวเบิ่งก่อนนาพ่อเฒ่าเอ้ย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้นะ สุนันตุ ให้โปรดตั้งให้ทันยังถึงผลนี้ โยนิโส ให้ตรีตรองแยบยลในคำเว้า เพื่อให้สำเนาประมวลค่า หลักการเทศนา หลายหม่อง หลายมุมเนาะ หลายแง่ แปลพระธรรมดอกอันอ้าง หลายข้อว่าต่างกันนะ คำว่าฟัง ฟังนั้น ฟังบ่จริงบ่จัง ฟังแล้วก็ฟังเปล่า ฟังบ่จริงบ่เล่า ฟังบ่จริงบ่แจ้ง บ่ย่อขึ้นใส่กระจาย ฟังบ่จำจื่อไว้ แม่นฟังมากบ่มีผลนี่ ฟังแยบยลกลเม็ดตอน ปรับธรรมเพิ่นจะเว้า อย่าสู่เมาแต่เสียงแหลมนะ องค์เสียงดีมีเสน่ห์ เสียงเก้เก้จั่งค่อย ตานอ้อยก็บ่มีนะ อย่ายกมุ่นย่ององค์นี้ ดีหรือชั่ว ถือฟังธรรมจับลำเนาบทกลอนตอน พระธรรมเพิ่นจะอ้างนี่ ศีลเป็นทาง ธรรมเป็นต้น โกก่อดอกการคิง ฟังเหตุผลจะบ่อนต่าง โอ้ย ให้จำเขานะ ใส่มัน โอ้ย น้อง ในตอนนี้ตอนพราหมณ์จุนได้เอาโอ้ ลูกชายพ่อแต่หัวที โอ้ย บางวันแล้วบ่ค่อยฟังคำเว้า เฮาผู้เป็นดอกหัวหน้า หรือบิดานามว่าพ่อ ย้านลูกก่อเหตุร้าย แม่นอนได้บ่อิ่มตาม โอ้ย ผู้เป็นพ่อแทบสิบ้า คันพ่อว่าบัดมาเที่ยงเด่นน้อง คันบอกเซาบัดโวยวาย ว่าเฮานี่ขาดแยง ขอบความแพงจึงเตือนเว้า เฮาคือกันพ่อกับแม่ ย้านลูกสาวลูกชายแปร พ่อแม่เว้าว่าเพิ่นฮ้าย ไผเคยพ้อผู้นั่งฟัง โอ้ย อีแม่ โอ้ย ลูกข้อยนี่คันสอนแหน่ก็ว่าฮ้าย ไผเคยพ้อดอกพบเห็น แม่เอ๋ย รอประเดี๋ยวขอพักยั้ง นั่งเปิดไมค์กำลังจัด คัดนิทานดอกทีเด็ด บอกว่ามันละวันนี้ อันของดีสิเผยอา บ่หวงเห็นดอกกำฮอ รอประเดี๋ยวก็สิโฮง บ่นั้นเนินนี้ เล็งใส่ไปนั่นละนะ สัตถาโย นั่นแล้ว ภูมิใจจนหมาฮ้องพุ้นล่ะเฒ่า บัดนี้นะ นี่ละหนอโยมน้อยนาย ตอนนี้นะ หันมาเข้านะ ในสามเณรเทศน์นะ โอ้ยเดนอนางสิเอ้ย เผยพะเนียง เผยสามยัง ออกปากเบา น้ำเจ้าผู้ปายผัวนะ เมียนี่ลูกเบิดตลอดทั่วที่ผัวเก่าถึงบวช คอยอดทนกันไป คอยสอนกะคงได้นะ ผัวสอนไป เมียเสริมบาง คอยแนะแนวแนว ทางมื้อนี้มื้ออื่นแน่ น้องผู้เป็นนำเมีย สิคอยปากคอยเว้าคอยเข้า ละคอยบายนะ นี่นะเอ้ย มื้อนี้ดีมื้ออื่นหาย มันบ่แน่กะใจคนโลกของตนกะคือกัน อาจสิมีคืนใดนะ ให้เบาใจกะเด้อ พี่เดียวกะดีดอกน้องว่า อย่าเป่าว่าดอกถือสา ลูกยังเด็กอาจบ่ฮู้คุณไทยนะ พ่อแม่ดูแลแล้วละน้องนะ ว่าเมนู จั่งซั้นตั๋วเฒ่าเอ้ย ค่อยเบิ่งค่อยแยงค่อยเว้าค่อยจาเอาซั้นตั๋ว คำว่าลูกลูกนี่ก็ส่ำว่า มันก็ผูกแขนคอเจ้าอยู่นั่นล่ะพ่อเฒ่าอันนี้ ข้อยเห็นแต่บักเสียงทองกองเขาน้อยขาแม่ ข้อยย้านมันเป็นคือเขา แม่ เฒ่า สิบ่เป็นจั่งซั้นดอกติ ข้อยว่าอันพ่อเฒ่าอันนี้ เจ้าก็ค่อยบอกค่อยสอนเอาเด้อ คันว่าจั่งซั้นเฒ่าอันนี้เอ้ย ก็บอกลางสั่งสอนซอยกันล่ะ เฒ่า อันข้อยว่ามื้อนี้มันก็สวยเล่นเพ่นง่าย พาพอแฮงแล้วเด้ อันลูกชายสุดที่รักเจ้าไปไส คือบ่เห็นป่อนคอออกมาส่องเบิ่งพ่อเบิ่งแม่แหน่ คันข่อยเอิ้นข่อยถามข่อยเว้านำมันก็เว้านำข่อยบ่ม่วนเฒ่าอันนี้เอ้ย นั่นแล้ว ข่อยขี้คร้านเว้าขี้คร้านปาก ลูกข่อยก็ลูกเจ้า ลูกเจ้าก็ลูกข่อย เอาจั่งซี้ ข่อยมอบหมายหน้าที่มื้อนี้ให้เจ้าเว้ากับมันโลดเด้อเฒ่าเด้อ เออ เอา บ่ยากดอก ข่อยสิลองเอิ้นใส่จักบาดเบิ่งก่อนเด้อ พ่อเฒ่าอันนี้เด้อ เว้าเอา มานพเอ้ย ลูกหล่า อยู่ในเฮือนในซานบ่ค่ำ ออกมาหาพ่อกับแม่จักบางจักคราวเบิ่งก่อนนะ พ่อมีกับแม่มีเรื่องสิปรึกษาซั้นเด้ล่ะ ออกมาจักบางเบิ่งก่อนลูก โล โล ยังอีกอันนี้ก็ได้ คือยังสูง อยากจะมีเป็นภาพตาพญานาคบอกว่าไง ได้ยินเสียงมารดาเรียกเช่นนั้น จึงออกไปนอกห้องและยังพูดขึ้นว่า คุยกันอิหยังน้อสองเฒ่า คือทรงหาคนให้ดูขา ดูเบิ่งหน้าเบิ่งตา คือยังทรงโศกเศร้าสองเจ้าเรื่องหยัง เว้าเรื่องหยังน้อแม่เอ้ย พ่อเอ้ย บ่มีเวียก เอาลูกของพ่อแม่ ห่วย จั่งใดจั่งไปว่าจั่งซั้นลูกหล่าเอ้ย พ่อกับแม่เอิ้นเจ้าออกมามื้อนี้บ่เรื่องอื่นเรื่องไกลดอกมานพเอ้ย ก็ว่าสิเอิ้นเจ้าออกมาปรึกษา เป็นจั่งใดลูกหล่า การไปเลี้ยงแกะเลี้ยงแพะซุมื้อซุเว็นมันเป็นจั่งใด ฮ้อนอยู่แม่นบ่ล่ะ เออ เข้าฮ่มเป็นบ่ล่ะ มีหมู่มีพวกไปเลี้ยงนำบ่ เออ แม่ก็อยากถามจั่งซี้ซั้นเด้ อันฝนๆ จั่งซี้น่ะ ไล่ต้อนงัวเข้าฮ่มเป็นบ่ล่ะ ห่วย ก็ฮู้จักอยู่ดอกว่าบ่ปึก แต่ว่าแม่เป็นห่วง จั่งค่อยได้เว้าจั่งซี้ซั้นเด้ล่ะ สิไปจั่งใด เจ้าก็เบิ่งสังขารร่างกายพ่อกับแม่แหน่เปียง ย่างไปก้าวสองก้าวก็หอบพอแฮงแล้วเด้ สังขารแม่มันก็โรยราพอแฮงแล้ว ก็หวังเพิ่งต่อลูกชายนั่นตั๊ว ได้ครับ ซื้อมาแต่อุบล สกลนคร แม่เอ้ย ฟังเด้อ ข้อยสิเว้าสู่ฟัง ความในใจของข้อย เว้าสู่พ่อสู่แม่ฟังเบิ่งก่อนนาล่ะเอ้ย มื้อนี้มารับใช้ทำหน้าที่ของภิกษุสงฆ์ ศาสนาบูชาไว้ ให้เคียงไกลคือก่อนอาศัยวัง ยืนหยัดอยู่ ทั้งคำสอนสะพรัง ให้เฟื่องฟูอยู่ยัง ก็ยืนมั่นอยู่เสถียร เสียจากการเมืองกะมาหอพันธะกันสิขอนำพากันจากหัวนอนวันอื่น หาเดินไปอยู่ด้าน ในท่านบอกขี่เกียงไปประกาศราคาแพง เพิ่นเต็มโอดเทไปออกมาบอกแม่นสัวฟังนะ เชิญฟังกันสลับเรื่องกะเปียง นกกำหอ พอถึงเมีย พอถึงพอ พวกไอ้เกเรอ่อน มาฟังเรื่องนี้ตอน ขอเอิ้นกันเป่า มาฟังเรื่องคติธรรม ย้ำไปตามคำสอน พวกเฮามาถาม มาเอ่ยคำอ้าง เปิดไกลจากคำสอน พ่อแม่สอนก็จดจำ แต่บ่ทำนำด้วย สวยกันละที ผู้ใดดี ผู้ใดชั่ว ขอเอาตัวตั้งติดต้นคนเฒ่าผู้นั่งฟัง พอมีบอก พอยักย่างบอกว่าไอ้เธอจะหลาย เฒ่าสิตาย พอเฮียงบัวสติบ่มีแล้ว อันมาเลี้ยงกันคนเฒ่า ตื่นขึ้นมามีแต่จม คือจะลูกดีขี้ลาย บ่จักหัวเรามี ถ้าว่าใครดีมักยอง ปวดเก่งเกินตัว ไว้อภัยคือกับยุคเขา ผู้มาฟังอย่าเป่าบุญนี้ บุญละผู้บุญละธิดา จะสะออกว่าไข่เทียมตู้ บ่แม่นตน ดีสัวลูกลูกมาตั้งแต่ บ่สนดอกคำจาสูง ถึงมาสิเจอสอนกับเขา เขาให้อยู่ในส่วนเขา สมผู้เอากะสิเอา เดี๋ยวนี้ขอให้พ่ออ่อนอย่ามาขี้เอาไปเขา สมผู้เอากะสิเอาส่วนคุณก็อยู่ไป เดี๋ยวนี้ไผก็คงลุง คุณบิดามารดา คือเป็นคนกันบ่ซ้ำ คำว่าคุณลูกลูกเดียว แต่เราบ้านเราไม่ แม่โอ้ย พ่อโอ้ย บ่เดี๋ยวไปสิเกิดมาอย่ามาสาธยายอโนไทยคือตัวผมกันรู้ดี โอ้ย อย่าเว้าหลาย เดี๋ยวสิตีผมแขว ว่าจังใดจังว่าจังสั่นลูก โอเขียวไผ เขาก็บ่ได้ว่าชื่อผู้ใด น่ะ เพราะว่าเป็นกลางๆ ไว้แบบสาธารณะ ใครต้องการคำลงชื่อได้ก็เดี๋ยวก็สิจัดให้ เอายาย เป็นลูกเสือนำเขาก็สิจิกโอเขียวนั่นแหละ เพราะว่ากลางๆ เด้อ ก็บ่ได้ว่าไผเด้อ เดี๋ยวสิตีหกแขว เดี๋ยวบิดามารดาเพิ่นเป็นคนกันปากมาก อยากอยู่ดีแก่สกุลไป ปัญหาให้กะว่าบุญ อยู่ดี เบิด แต่ว่าข้อยบอกออกซื่อๆ แล้วข้อยก็บ่เฮ็ดนำอีกต่างหาก ข้อยฮู้อยู่ ข้อยบ่เอา ข้อยบ่เอ่ย บ่ปาก แต่ข้อยเฉย ๆ โอ้ย เฒ่าเอ้ย เฒ่า เฒ่าอันนี้ ว่าเลยแม่ทองเอ้ย โอ้ย เจ้าเฮ็ดหยัง เจ้าคือนั่งอยู่ซื่อๆ แท้พ่อเฒ่า เอาจังซี่ซะเปียง เว้าไปปากมามันก็สิบ่ฟังคือเก่านั่นล่ะ อันลูกชายสุดที่รักเจ้านั่นก็ได้ ก็ซ่างมันเถาะเฒ่าเอ้ย จังซี่ซะพ่อเฒ่า จังใด ข้อยว่าให้เจ้าสอนอีกจักบางจักคราว แล้วข้อยก็สิสอนมันอีกจักบางจักคราวเบิ่งก่อนนะ มันบ่เข้าหูก็สิเข้าอกเข้าใจอยู่ดอก ที่ข้อยว่านั่นพ่อเฒ่าอันนี้ บอกบ่ฟังก็ยังสิข้อยสอนตื่มอยู่ เอาก็สอนตัวลูกเจ้าเนาะ โอ้ย ก็นามสกุลเสาเวียงคือเก่านั่นตัว ยังก่อ เสายังก่อ เสาเวียง เสาเวียง เออ ข้อยสิเปลี่ยนใหม่อยู่ เปลี่ยนเป็นหยัง เสาวิน โอ้ย อันเฒ่าเอ้ย อันจังซี่เด้ จังใด เพิ่นว่าการฟังเทศน์ฟังธรรมเพิ่นบ่ให้เหลียวเบิ่งหน้าพระเด้พ่อเฒ่าอันนี้ ให้เหลียวเบิ่งบ่อนต่อติเฒ่า บ่ละ เจ้าเห็นบ่หยังน่ะอยู่หน้าผ้าม่านนั่นน่ะ ยามเนาะ เออ ก็ยามนั่นล่ะ ให้เหลียวเบิ่งซื่อๆ เนี่ย เจ้าก็บ่ละเนาะ ก็ลุกขึ้นมายี้มาโยมายามเบิ่งซั่นตั๊ว เจ้าภาพอยู่ไหน ขอเสียงหน่อย เจ้าภาพขอเสียงหน่อย โอ้ย ว่า เนี่ยจังใด เจ้าภาพขอเงินหน่อย เนี่ย เขาว่าอยู่นะว่า ปฏิมาพระจังได๋มาขอเอาแต่เงินโยมแท้ เอาลูกใส่กันเด้อแม่เด้อ ท่านจะว่าซั่นก็สิยะยามให้ก็เด้อเฒ่า ว่า ได้ก็ได้ ได้ก็เป็นหมาน บ่ได้ก็ได้ออกไปเนาะเฒ่าเนาะ ใส่มันครบยามเด้อ อย่าใส่ยามเดียวเด้อ ถ้าใส่ยามเดียวถืกตัวเดียวได้เลยนะ เออ อันนี้เก็บเอา เด้อ ผู้เด้อ ผู้ใดมาทาน 20 บาทให้คืน 20 ล้านเด้อ ผู้ 100 บาทให้คืน 100 ล้านเด้อ ไปขายหน้าเขา 1,000 บาทให้ได้คืน 1,000 ล้านเด้อ ผู้ใดบ่กินบ่ทานก็นั่งทุกข์อยู่นั่นล่ะ ทุกข์ย้อนปวดขาปวด เอว ทุกข์ย้อนปวดขา เจ็บเอวปวดขา ก็ย่างดูๆ ดูๆ ซั่นตั๊วเนาะ เอามาเด้อแม่เด้อ อาสาธุ เอาสอนเบิ่งพ่อเฒ่า สอนมันๆ เด้อเฒ่าเด้อ นี่เด้อ นะ น้องโยมน้อง ผู้ทำบุญดอกมื้อนี้ แถมสมบัติดอกมื้อนี้ ให้มีแต่ความสุขเด้อแม่เด้อ สาธุ อันตรายภัยทุกข์อย่าสู่มีมากวน ห่วงเย็นสะอ่อนองค์ นายกแม่ยกพ่อน้องยกพี่ยกอ้ายไปแล้ว ผู้ทำบุญมื้อนี้ นายกตุ้มลูกเต้าตาพองเต้าเบิ่งละสา สาธุ คันแม่นทำการค้า หากำไรก็ให้ได้ดอกง่ายๆ การเป็นการเป็นอย่างสถานะที่ร่างโฮม ขายขนมข้าวต้มผัดหมี่แตงโม สิงคโปร์ขนมห้องทั่วดินดอกเนื้ออ้อย สิขายทั่วขายซอย ทำหน้าดอกกาบ้าน เมียขอให้เจ้ารวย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 เด้อหมู่ญาติพี่น้องอย่าอึดใส่ ดอกแดงกินเจริญมันโอ้สุข สาธุ มันๆ ยืนๆ สู่ผู้สู่คนเด้อ สาธุ สาธุ 53 เด้อ 53 ในตอนนี้หันมาขอ จับสำเนาเข้าหน้าที่ เขาพามจุ่มได้เอา เป็นหน้าอัศจรรย์ แม่ใหญ่เอ้ย เกิดเป็นวันบ่เคยฟัง พ่อแม่สอนตัดเพียงตัว บ้าที่พ่อลูกชายคอย โทษมาดีดอกเอานี้ ปล่อยเรียนน้องแนวบ่ฮู้ดอกจักดี ฮู้ไปเหมิดตลอดสิ้นกับสอน เก็บมาเลย เก็บมาเลย พ่อแม่ตนเอ้ย เก่งแท้น้อลูกชายหล่า เก่งแท้ว่าลูกชายพ่อ บ่กลัวกรรมซ้ำบ่กลับมาสอนพ่อแม่ได้สง่าเว้าดอกเก่าไป ไปเด้ โอ้ย ไปผู้เลี้ยงลูกเติบใหญ่เจริญมา ย้ำบุตราเจริญไว้สั่งมากา ว่าพ่อดอกว่าแม่ พ่อนำลูกก่อนถอนพ่อ พ่อแม่สอนอยากให้ฮู้ มาลายใส่เจ้าของเลี้ยง พ่อยืนเอา พ่อยืนเอา เสียใจ ญาติตายแล้วเกิดใหม่ เด้อน้อง มีลูกชายคนเดียว สั่งบอกบุญแต่น้อเจ้า เว้าไทยมนต์เศร้า เก่าใจ บ้านน้องทอง สิ้นสตากุล สามีลูกสะกอนคำ จะกำสั่ง ตั้งแต่นี้แล้วละนะ สาธุ บัดนี้ พ่อเอ๋ย เอ๋ยว่า แม่จริงแล้ว ไอ้คดี ใจว่าพี่ ปวดว่าได้ขยายลม อาการของผัวเลี้ยง บ่ดีใจ โอ้ย ผู้เมียกันจึงบ่เฉลยทอ ได้กล่าวสอน ลาคำแน่ ก่อนสิออกองค์พ่อ ย้อนพ่อเมียเป็นคนหู อันคนหลวง มีสามใจเสมอพร้อมนะ พ่อสอนก็ให้เจ้าฟังคำสายสาเรือน พ่อเมียนั้นคนสิยอให้ตามลุงนะ พ่อเพียงผู้กันคนไทย พ่อมีไผได้เพียงร่วมทาง คิดถูกมองพลาดพลั้งจะเลิกมา ดอกแก่นสา ลูกเอ้ยลูกนา ขอเอาลงยำเกียง อันมีนากับเพื่อน ยามสาโคมีเมานะ กันเจ้าที่คนกะยอม กันเจ้าสามคนกะยอม ยาสีมาดอกจอมหัว มาน้องปากเว้าได้จริงหรือไม่ ให้เสือแล้วละนอนนะ จังซั่นล่ะ ลูกเอ้ย พ่อเว้าแม่เว้าแล้วก็ให้เชื่อคำนี้เด้อล่ะ บัดนี้ ฟังกันที อย่าบ้านฟังคน คณะเล่นมาตัวจริงจังไป กำลังขาย ว่าแม่น ฟังเด้อ พวกพ่อสน พ่อแม่ไฟปากบ่เคยเปลี่ยน บ่เบาเข เจ้า ย้อนพวกของเก่าให้เศร้า เขาก็หัวซาเลย ขวางเบา เอาไปจนสุดขอบฟ้า เจ้ายังคาแต่ความเก่า เฒ่าจักเจ้า เขาไปถิ่มกันเป็น เชื่อเด้อพวกแม่สน ไผบ่เชื่อก็ตามที ไผสิดีสิดีบ่อยู่นำคำเว้านะ เซาสาเด้อคนเฒ่า เซาสาเด้อ อย่าปากเป็นปากหมา หันข้อยสูนพวกหมู่เจ้า ระวังไว้กันเพื่อเตือน ข้อยหวังดีจะไม่เอื้อน ข้อยฮู้อยู่จนตาย ไปสิดีสิเลว บ่มองหยังให้มันยุ่ง มุ่งแต่แนวสิสปา หันปากดีสิเป็นสีเก็บปาก ปากบ่ดีสีเสียวจังปาก มันบ่แม่นสีน้ำมา เคยบางหมู่เจ้าคนเฒ่าซ้ำสูง เดี๋ยว เดี๋ยว อัน โอ้ยเนาะ เป็นหยัง อันลูกเจ้าเป็นคือจั่งลูกข่อยบ่ยาย อันสูกับไผลูก สูกับไผเดี๋ยวนี้เหรอ เอา เขาก็บ่ได้ว่าผู้ใดล่ะ เอา ประกาศเป็นภาษาธารณะไปที่ยังรู้ตัวเราเอง ใครอยากได้มาลงชื่อเขา เขาก็สูแบบว่า แบบใครอยากใส่ก็ได้อยู่นะ เอา เว้าสูนี่บ่ได้เว้าเว้ากับแม่ว่าซั่นเถาะ บ่ สูนี่เว้าเป็นกลาง ๆ โอ้ ลงน้ำแรงไปเลย ลงพัดวีวีแบบ โอ้ บ่ได้เว้าให้ไผ บ่ เอา ฟังซั่นนะสู ฟังสูครับ เฮ้ย เร็วเด้อสูเด้อ เอาเทศสู ยามสอนข้อยกะรู้จนตลอดลบไป เอาว่าสิตายว่าแฮงว่าสติแต่พุงเจ้า พวกบ่สุขที่เป่าสั่งมากินคนแก่ มากินบ่มากินนี่ซุ่มปากแดงปากเมา ได้ยินว่าเด็ดเทียง ตื่นขึ้นมายังคือเช้า บ่มีเหตุการณ์หยัง สุขสนานสำราญหลาย สังบ่ตายแต่บุญเจ้าเนี่ย บ่เฮ็ดให้เศร้า ตื่นขึ้นมามีแต่จนคุยปากคุยเบา สองเขากะซ้ำกัน หันเจ้ามันจังซี่ หนีไปจมอยู่ในวัด บวชเป็นสององค์ คิดกันมากหลาย เป็นมาเศร้าสากันคนเฒ่า อย่าปากเป็นกันปากมา ค่อยบอกละฟังไปกันเพื่อเตือน บ่แม่นเก่งแต่พวกเจ้าไปอยู่ดอกคุณฮู้ ผู้แม่คือผู้ใส่กะเพิ่งไปอาศัยสน ก็เป็นบ่มีหยังแน่ ก็ผู้เฒ่ามันอ้างก็อ้างสัตว์เอาเรื่องของ โอ้ย เจ้าอย่าโพดหลายว่าเนาะ เพิ่นว่าลูกเอิ้นพ่อเอิ้นแม่ ผีแก่ลงหม้อนรกเด้ อย่าเว้าเว้า พ่อแม่สอนจังซี่ เจ้าก็อย่าสว่าพ่อแม่หัวโบราณหลาย คันบ่มีหัวโบราณก็บ่มีสมัยใหม่เกิดขึ้นมาดอกลูกชายเอ้ย อย่ามาอ้างสรรพคุณเจ้าของเลยพ่อ ภาษาผู้เฒ่าผมมันสะไปโพดอยู่ที่ไหน เออ มันใส่กล้าหนาว พ่อก็เฒ่านั่นล่ะ ก็เฮ็ดเวียกเองบ่ได้ อย่ามายุ่งกับเด็กน้อย ก็ใหญ่ย้อนผู้เฒ่านี่ล่ะ เอาเข้าป้อนก็ได้ลูกเอ้ย โอ้ย เจ้าอย่าเว้าอ้างเลยพ่อ ข้อยว่าไล่ไปซื่อๆ เอง เจ้าว่าเจ้าเลี้ยงข้อย เอาไปจังไง แม่น เจ้าเว้าเลย ว่ากะซ่าง คันข้อยบ่กิน คันข้อยห้ามออก มันสิได้ปานนี้ ฮะ ลำบากนะ สร้างว่าแต่มันก็บ่ห้ามกับคนอย่างนั้นแล้วซะ ปากโธ่ นางเลยมาเอาบุญยักษ์บุญคุณลูกเต้า มาหา ว่าเรื่องพ่อเรื่องแม่ครับเนาะ บักหน้าเฒ่าไว้เนาะ ปาก โธ่ ตอนนี้เจ้าบ่ลูกชายเจ้าครับ เอ้ย มาลูก อะไร ที่พ่อบอกแม่เว้านี่ก็ย้อนว่าเป็นห่วงบ่ตา อย่าสะจ่าเป็นความใหม่เด้อ ถ้าแม่ฟังแม่เบิ่งฟังบ้าง ลา เอาเจ้าสองคนจะว่าข่อยเด้ เออ สองคนแค่นี้ละผู้เดียวนะ ห่วย บ่แม่นมันเป็นแม่เกิดแม่ยัง เขา เออ มันว่าเขาเป็นแนวลุ่มแม่เฒ่า แนวใด แนวเด็กน้อย แนวลุ่มกัดกันเด้อ แนวใด สี่เด็กน้อย ลา กันคืออันนั้น มนุษย์ อยากได้หยังบ่ล่ะ อยากกินหยังบ่ค้ำ อยากได้หยังบ่ แม่หาให้ได้เบิดซุสิ่งซุอย่างล่ะลูกหลา อยากกินหยังบ่ลูก นี่ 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 พวกจังซี่ตายเพราะลูกของเต้า นี่ก็ย่างดีๆ ต้องฝึกไปลืม ไอ้แม่มึงบอกซะกูบ่บอกกูค้านบอกค้านเถียงค้านสวนมัน เออ อย่านั่งอยู่นั่นล่ะ พ่อเฒ่าก็สิปล่อยสิเว้าเอาดอก ลูกคนเดียวนึงน่ะนะ บอกเอาซะลูกเทวดาเจ้า เจ้าว่าเด้อ เจ้าว่า ลา โต มนุษย์ อันแม่ถามเจ้านี่ เจ้าอยากกินหยังบ่ อยากได้หยังบ่ล่ะ เออ อยากอยู่ อยากกินอยู่ อยากกินหยังลูก อยากมาม่า เฮ้ย บ่อยากเด้ล่ะ ไปนั่นมันก็มีเซเว่นอยู่เด้ล่ะลูก สิเอาห่อจักบาท สั่งห้อยหม้อ ซุมนี้มันก็ 6 บาท 7 บาท หรือมันเอาห่อ 20 ก็มี คันมามาม่าเกาหลีก็ 48 บาทพุ้นล่ะลูก สิเอาหลายปานใด แม่หาให้ เอาไปที่เตะก็สั่งหน่อย เอา สร้างหยังซะลูก สร้างหยังซะนะ คันบ่เอามาม่าแล้วนี่ สิเอามาม่าแนวใด ซุปมาม่าในเซเว่นนี่ร้านค้ามันนี่เขาก็กินเด้อ มันกระจอก จังได๋จะมาจังซั่น พอมาสนิทดีตา ยันเขารู้จักว่ามาม่าเขียนชื่อมาพอ เอ๊ะ อันของข่อยมันดีกว่านั้น เอาดีกว่านั้น ไวๆ ติลูก ว้า มาม่าก็ไวๆ สิ มาไวๆ ซ่าๆ อยู่ เอาก็มาม่าเนาะ เขาบ่ใส่ซอง เขาบ่ใส่ซอง อยู่ช่วงหนึ่งเขาว่า 5 เม็ด 100 โอ้ย ว่า บ่ผิดกฎหมายจ้อย แม่เดี๋ยวนี้มันมานอนลูก มันบ่แม่นมาดีคือเก่าแล้วเด้ลูก อย่าไปกินเถาะ สมัยซุมื้อนี้มันเป็นสมัยของนี่ มันบ่เป็นบ่ดับบ่ดี คันว่าอยากกินเอาเงินมา สิเอาเงิน เออ เอาเงิน เอาไปเฮ็ดหยัง เอาไปเฮ็ดลูกหลานเอ้ย แต่ว่ามื้อนี้ก็สวยเล่นเล่นง่ายมาแล้ว ไปเลี้ยงแกะเลี้ยงแพะให้แม่เลี้ยงหยัง คือสิเป็นคนฮู้ผู้ดีแท้ แม่ว่าน่ะแม่เนาะ เออ คันอีแม่เว้าดี เว้าม่วนจังซี่ สิไปเฮ็ดให้อยู่เวียกนั่น เออ โอ้ย ก็จะมาเป็นคนฮู้ผู้ดีแท้เนาะ ลูกชายข่อยเนาะ เออ อ้อยเอาก็เป็นคนฮู้อยู่เด้ล่ะแม่ใหญ่ เอาก็เป็นคนฮู้ไป เออ นั่นน่ะ โอ้ คนฮู้ผู้ดีเนาะล่ะเนาะ ไปเลี้ยงให้แม่เด้อล่ะเด้อ เป็นตาฮักต่อคือลูก จ้า เบิ่งลูก ลูกชายข่อยแม่ใหญ่ แต่ว่าข่อยสิไปเลี้ยงมื้อนี้ ข่อยว่าเอาห่อข้าวไปนำเด้แม่ ว้าย เป็นหยังคือสิบ่ห่อไปล่ะล่ะ วิ ให้เจ้าเฮ็ดบุญแจกข้าว เฮ็ดบุญหา ผู้ลงที่ไหนแต่ที่อยากอยู่หั่นนะ คืองานของ จักว่าผู้สาว จักว่าผู้บ่าว จักว่าผู้เฒ่าเด้ กินแล้วก็บ่หนีมันสิพาไป มันบ่ไปอยากอายกิน เอาสิเฮ็ดจั่งใด บ่ห่อข้าวไปสิไปกินนำหมู่ซั่นบ่ล่ะ บ่ดี นี่ ไปกินของเฮาเนาะ กินของเฮาสิเฮ็ดจั่งใดซั่นลูก คันบ่ห่อไปเฮ็ดจั่งใดจั่งสิได้กิน เอาไปเจ้าเลยไปส่งแหน่ อันใดก็ เจ้าเลยเอาไปส่งข่อย อันยาย อันพระเทศน์ลงแล้วจั่งตีเด้อ คุณแม่ พระเพิ่นหลงก่อน วิ่งบ่ทองมาอีกเลย อันจั่งซี้เด้ล่ะ คันว่าจังซั่นแม่สิเอานี่ไปส่งเจ้าว่าซั่นเถาะ บ่ได้ยินติแม่เขาว่า เล็งกะตีค้อนกับซั่นเขาสิมา โอ้ย เล็งกะเล็งโพดดอก เอาตีใกล้ๆ ข่อยแม่ข่อยมาค้อน ซื้อถวายข่อยจักแปดอันนี้ หล่าเอ้ย เอา เป็นหยังดอก บ่ยากดอก เดี๋ยวแม่สิเอาไปส่งเจ้าดอกหล่าเด้อ หม่องเก่าแม่นบ่ลูก หม่องเก่า แต่ว่าเจ้าอย่าไปงงเศร้าๆ หม่องแกเขา จ้า เด้อ จ้า อีหลีนี่แม่ จ้า ขับเข้าไปก็เขาได้พาสองเกิด จ้า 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 ลูกจ้า ขับไปก็ถึงเวลาเอาไปผู้ขาดได้แม่ จ้า ลูก โอ้ย เนาะ ไปห้วยแล้วห้วยขาดได้แม่ จ้า โอ้ย ยังมาเว้านำก้นอยู่ โอ้ย เมื่อนายมานพพูดกับมารดาของตนเช่นนั้น จึงปล่อยฝูงเหยี่ยวออกไปเลี้ยงกลางทุ่งนาก็มีกาลครั้งนั้น พ่อเฒ่าเอ้ย ไปแล้วเด้ ไปไส เอากลับไปเลี้ยงแกะเลี้ยงแพะให้แล้วเด้ ลูกชายเจ้านั่น โอ้ มันบ่ไปแล้วติ เออ ไปแล้ว เอา เจ้าคือเว้าดีแท้ เว้าจนว่ามันไปกับหม่อง เอา บ่ดีเลยจังได๋นะ บ่อ้อย เอาซั่นตัว มีลูกชายผู้เดียวนึงก็เว้ามานำม่วนๆ ซั่นตัวเนาะ ครั้งสองครั้งก็ไปให้เด้อล่ะ ลูกก็ได้ ก็บ่ได้เว้ายากดอก ไปแล้วก็ซ่างเขาเถาะ บัดนี้เจ้าสิเฮ็ดจังได๋บัดนี้เถาะ เออ มันก็ว่า แม่เอ้ย มื้อนี้ผมบ่เอาข้าวไปเด้อ ให้เจ้าข้าวไปส่งข่อยแหน่เด้อแม่ พะนะ โอ้ ก็เป็นหน้าที่ของเจ้าคือเก่า ก็สิแม่นข่อยซั่นตัว พ่อเฒ่าแล้ว อาหารสากังว่าสิไปส่งเขาพอแฮงแล้วเด้ ไปโลด ข่อยสิเฝ้าบ้าน แต่ว่า เอ้ย จั่งใด๋ ให้ข่อยเตือนเจ้าแหน่เด้อ แนวใด๋ เจ้าสังเกตลูกเฮาบ่ มันบ่คือเก่าคือหลังเด้อเฒ่าเอ้ย อ้าว นิสัยเปลี่ยนไปหลาย บ่ย้อนว่าอันใดแนวใดข่อยก็บ่รู้เฒ่า ให้เจ้าระวังตัวไว้แหน่เด้อ ข่อยย้านมันตีมันฆ่าเจ้าซะเด้อเฒ่าอันนี้ โอ้ย บ่ยากดอกพ่อเฒ่าเอ้ย เจ้าเบิ่งบ้านอยู่ทางพี้เด้อ ข่อยสิฟ้าวไปฟ้าวมาดอกเด้อพ่อเฒ่าเอ้ย แม่ใหญ่พามานี่ หยัง ให้ข่อยเตือนเจ้าแหน่ โอ้ย ข่อยกำลังสิไปเนาะ เตือนแนวใดอีกพ่อเฒ่า เออ คันเจ้าเด้อ คันเจ้าเดินทางไปฮอดทุ่งไฮ่ทุ่งนาแล้ว คันเจ้าเห็นมันส่ง เจ้าซอมมันก่อนเด้ เออ คันซอมบ่เป็นท่านี่ เจ้าฟ้าวแล่นเด้อ แล่นไสพ่อเฒ่า ฟ้าวแล่นหาโพน แล่นหาโพนเฮ็ดหยัง แล่นหาโพน เห็นโพนแล้วก็แล่นอ้อมโพนจักสามโพน พอมันวิ่นเจ้าก็ฟ้าวแล่นมาหา โอ้ย จั่งใด๋สิไปว่ามันวิ่น จั่งใด๋สิไปว่ามันวิ่น เอา มันผู้ใดวิ่นซั่น ก็ข่อยนี่แหล้ว ข่อยแล่นได้สามรอบ มันแล่นรอบเดียวลัดหน้าข่อยก็มาหมา ซั่นตัวพ่อเฒ่า อันนี้ก็เบิ่งขามันกับขา บัดนี้แม่เนาะ เออ อันนี้ข่อยก็เตือนเจ้าไว้ให้มีสติเด้อ เออ ดี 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 ดีแล้ว พ่อเฒ่าที่เป็นห่วง ข่อยก็สิฟ้าวไปฟ้าวมา แล้วก็บอกกับเจ้าอยู่นี่ ข่อยสิบ่ได้ไปฮอดลูก มันสิฆ่าข่อยบ่ได้ พ่อเฒ่าอันนี้ ฟ้าวไปซะ ข่อยสิมนต์พระไปถ่าเด้อเจ้า โอ้ย 4 โมงแลง เจ้าบ่มีตาโลดเด้อพ่อเฒ่าเด้อ คันข่อยบ่กลับมา มนต์พระถ่าโลดพ่อเฒ่า เออ เอาไป เข้าไป อย่าบอกให้ล้างเจ้าของไป ไป เมื่อผู้เป็นมารดาได้จัดข้าวของของตนเสร็จแล้ว นางก็มุ่งหน้าสู่ที่อยู่ของลูกชายก็มีนักกาลครั้งนั้น เมื่อนายมานพอยู่ในห้องอันปล่อยฝูงเหยี่ยวออกมาเลี้ยงกลางทุ่งนา เวลาเกือบจะบ่ายโมง อาทิตย์ตรงกับศีรษะเลยออกมาแล้ว ไม่เห็นมารดาออกมาที่ส่งเสบียงอาหาร จึงโกรธโกธาในใจ จึงพูดออกไปว่า เป็นหยัง แม่นบ่ฮอดแล้วเด้ กลางทุ่งกลางทาง เอ๊ะ ตั้งแต่ลูกชายข่อยเลี้ยงแกะเลี้ยงแพะอยู่ทุ่งพุ้นแดดก็แฮงฮ้อน โอ้ย เข้าฮ่มก็บ่เป็นเนาะล่ะเอ้ย มาลูกเอ้ย พุ้นน่ะ แม่ใหญ่ อยู่ไวๆ อยู่บ่ มาลูกเอ้ย ลูกเอ้ย ตายแล้ว ว้าย มาใกล้ๆ เจ้าได้ไปเยอะ มานี่มากันนะ แม่เอาข้าวมาส่งเจ้าแล้ว มา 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 มากินข้าวนำแม่ เมื่อยแท้ๆ มากินข้าวนำแม่ มาจากข้างหน้า แจ่วบองปิ้งปลาก็มีเด้อล่ะ มา มา มากินข้าวนำแม่ลูก มานี่มากันนะ มันเป็นหยังจั่งมาซ่าเอากันกันว่าไปบอกว่าเที่ยง เที่ยง เข้าเที่ยง เข้าเที่ยง มันบ่ายกว่าแล้ว มานพเอ้ย แม่ก็เร็วถึงฟ้าวเสร็จการงานแม่ก็ด่วน ด่วน ทางก็ไกลอีกซ้ำ อย่าทำให้แม่ตูน แม่ก็เทิงแล่น แม่ก็เทิงย่าง มาล่ะมา พ่อโมโหนี่พาโตตกต่ำเลยลูก ข่อยคือโตโมโหมากเลย หายหลายลูก กินข้าวนำแม่จะค่ำสละ มาลูก ข่อยบอกหลายเทื่อแล้วว่ามันตรงเวลา เวลา เห็นหน้าพวกมันตัวที่ เจ้าเบิ่งนาฬิกาบ่ออกติ คันเบิ่ง แม่ก็ต้องเรียน แม่ก็ต้องย่าง ลูกหลานอย่ามีแต่ให้แม่หลายลูก มาฮอดเจ้าแม่ก็ว่าเป็นบุญพอแฮงแล้วเด้ล่ะ อย่ามีแต่ให้หลายลูก เอากินข้าวจะค่ำสละเนาะ มาลูก กันตายกันมาก่อนเจ้าข้าวเหรอ ฮะ มาเป็นอย่างเนี้ย กินสาธุ อย่ามีแต่ไห้หลายลูกหลาน ทำไมจะเป็นมันปลาหมึกไง อย่ามีแต่ไห้หลายลูก ออกกัน ออกกันตัว มานี้ อาลาลาโต สหายกำลังเผา ฮ้อนพา เจิดตาพระมันดา กับทั้งตีต้อยแก้ว สิทธิฐานะประจำ เมียเอ้ย กลัวว่าเป็นที่บ้านเจ้าเบิ่งเวลาการ สุขสนานสำราญหลาย สักบ่ตายแท้มาเฮียน ขึ้นเฮือนเหนือลงใต้ ไปเมืองพังจนลืมลูกก้อย อยู่จำพวกเจ้าไปหาเฝ้าแต่เฮือน สามีก็ได้บ่ฮู้เสียค่า ที่เกิดน้ำลูกเก่งมันบ่เดียว เบิ่งตาเป็นจนหิวลาม สัวเสียจนเห็นยัง ทางบ่ไกลเดียว กะฮอดซาจอดจอดอยู่เล่นซาแล้วจังค่อยมุนนะ โอ้ ฮอด มันฮ้อนนะ คนมาส่งเขาเป็นไร กว่าหมู่เจ้านี่ สมิงคิงมาเกิดได้ว่า มีแต่ตาบ่มีหู อีกมีหูบ่ฟังเว้า เขาสะเพาะคือจักเจ้าเดียวเสี่ยวกับปันน้ำ เว้าบ่ฟังบ่อึกฟ้าสิตกนายสวงหาย โอ้ย ปากผีสะเพาะเฮ้ย โอ้ ย ผู้ใดพาเฮ็ด ผู้ใดพาทำลูก อันตีพ่อฆ่าแม่มันเป็นอนันตริยกรรมเด้ลูก อย่าเฮ็ดจังซี้ แต่มันมีกรรมสิหอมเด้ มันบ่ดีลูกหลาน บ้านเมือง เกิดมาเพียงใจ โอ้ ขึ้นมาเฮ็ดใจหาย ติดจักบาดจะเป็นหยัง เบาขึ้นมาจะเป็นสัง ฆ่าให้ตายซะได้น้อ อดบ่น้อ ใจกูนี่เตะจักทีตามซ้อนสัง เจ้าไปสร้างดอกอีหยัง จะมาหิวเอากระดอดลงไปเอาปากหิว เมาขึ้นมาจะแม่นสนอยู่ติวติว อันความมันอยากติดคน ไผบ่สนผู้ใดเลย สิสวดสามมาปานนี้ คนผู้ฟังอยู่นี่นี่ คือมีกันหรือว่าบ่ สามีเฮียกันสอ หรือพวกเจ้าเป็นจังซี้อยู่ในนี้มีกี่คน มาแล้วติ มีตนความโกรธจะให้โห ให้เจ้าจดจำเอาลูกสักคำอย่าคืนเตือน กันมันนากันมันสายไปตามนั้น เอาให้ตายอยู่นี่กี่กี่เป่าดอกลมนั้น พวกพ่อใหญ่แม่ใหญ่ผู้ฟังเทศน์กะยะสวาเจ้าหลัง อย่างประจวบนอนาบุญ ที่ไปเรียกป้าป้าที่ตามเรื่องดอกมันนี้ ลูกบ่ดีที่มันนา บ่ฟังกำตองเนี่ยนะ ลองฟังไปกันนา กำสิคำหรือไม่นอ นี่ละนอ ลูกบ่ดี ดีไม่ได้ ดีขาบ่จงแก้ เป็นหยังอีกบัดนี้ ตายติ โอ้ย เด้น้อง จักแม่นโพด จักแม่นโพด บ่อยากพ้อก็ได้พ้อ โอ้น้อ นี่กะสร้างเป็น หล่าเอ้ย ผู้ใดพาเจ้าเฮ็ดลูก เสียเลยเสียตาน้อย วาสนาบ่นำเด้อ ตาน้อยเสียตา โอ้ย จะมาเป็นกา มาทำดีแล้วก็หาย ได้บอดวายดวงเจ้าของ มาสิฮ้องบ่กล้าฮ้อง ว่าเบิ่ง กูได้จับจีปากปากของเก่าๆ มันกินบ่แซ่บ สิตายสิบัดนี้ ว้าว โอ้ย โอ้ย เสียงเบาๆ มาฟังลูกสาวโตเมื่อยเมื่อยได้ยินกู เป็นแม่ลงนา เอามือกุมหน้า ไปน้ำตาแก้วตา โอ้ย แม่นแม่นี่บ่สูเลี้ยงเจ้ามาสมองทำกระทำให้ อยู่บ่เอาแล้วละน้องลา ลูกเอ้ย ตีข้าแม่ก็ตายเป่า แม่บ่เคียด แม่บ่ข่มแต่ประการใดดอก อภัยลูกเบิดสู่สิ่งสู่อย่าง มากินข้าวนำแม่ซะลูก มาลูก ไม่ใช่ เราเป็นใส่ข่อย มึงจะตายพระโทษติ ขนาดคนด่าผมก็เจ็บ แต่ว่าเราขอไปส่งเรื่องสอบไปว่าเคียดเป็นอยู่ ท้าทายเถอะ นี่ก็ไม่ได้ คนด่าเราเจ็บ มึงนะ มึงมาด่ากับสุก กูสุกสุกอีจุกจะขอนะ ไป เข้าบ้านเดี๋ยวนี้ เมื่อนางพามณีถูกลูกชายตบตีอย่างทารุณแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอน ไม่อาวรณ์เรื่องลูกชายตบตี เพราะไม่รู้คุณจิตใจวาวุ่นอยู่เหมือนเดิม พอพูดเสร็จแล้วนางก็จัดข้าวของมุ่งสู่บ้านของตนก็มีนักกาละครั้งนั้น บัดนี้มาย้อนกล่าวถึงพ่อใหญ่พราหมณ์จูดของไฟถ่าภรรยากลับมาจากนาแม่ใหญ่ เหลียวไปเหลียวมาเห็นแต่แล่นพะวอพะวอเข้ามาเอา สมาแล่นหันแท้แม่ใหญ่อันนี้ อันเฒ่านี่เอ้ย เฒ่าพราหมณี เจ้าคือบ่ย่าง เจ้าคือแล่นทั้งแล่นทั้งล้มทั้งย่างแท้เดี๋ยวนี้ เอ้ย มาอุ้มมาส่งเอาข่อยแหน่พ่อเฒ่า เอา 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 คือสิบ่ยืนบ่ย่างนำเจ้าแท้พ่อเฒ่า อ้าว เหลียวเบิ่งหน้า เหลียวเบิ่งตา สมาซ้ำมาบวมแท้ แม่นเจ้าไปมีเรื่องกับผู้ใดเฒ่าอันนี้ คันเจ้าสู้บ่ไหว เจ้าคือบ่มาบอกข่อยแหน่ ข่อยสิให้มันฮู้พิษบักจุนบักกะนะ เห็นว่าเฒ่าๆ จังซี่บ่แม่นธรรมดาเด้อ โอ้ย บักบัวขาวกับน้องข่อยพุ้นเด้อ เว้าอื่นเว้าไกล ข่อยบ่อยากเว้า หางแมงเม่าพัดมาแง่ พ่อเฒ่าเอ้ย บ่อยากเว้าแท้ๆ หางแง่พัดแง่มา ผิดกับผู้อื่นผู้ไกล ข่อยก็ยังว่าพอไค แต่ว่าผิดกับ กับไผ ลูกชาย มาโนมันตีข่อยอยู่ทุ่งไฮ่ทุ่งนา มันว่าข่อยเอาข้าวไปส่งมันซ้า มันก็เลยตีข่อยอยู่ทุ่งไฮ่ทุ่งนา โอ้ย ไผซ่อยก็บ่มีพ่อเฒ่าเอ้ย ข่อยว่าแล้ว ข่อยว่าแล้ว ตาเขมิ้นอยู่เบิดมื้อเฒ่าเอ้ย ข่อยว่าแล้ว มันกล้าเฮ็ดปานนี้ติ ลูกชายเฮานี่เฒ่าอันนี้ มันกล้าตีเจ้าปานนี้ เฮ็ดแบบนี้ข่อยก็บ่ยอมคือกันเด้อเฒ่า เอา เจ้าบ่ยอม ข่อยสิไปแจ้งตำรวจ แจ้งผู้ใหญ่บ้านเขาเอามันเข้าคุกบ่กันเนี่ย เหรอ ไม่ โพดแท้เหรอ เฒ่าเอ้ย คิดให้ดี ต้องให้ถ้วนเด้อพ่อเฒ่าเด้อ อันลูกชายมันก็เป็นลูกชายเฮา คันไปบอกผู้อื่นทางไกล ไปบอกผู้ใหญ่บ้านสะพานเมือง บอกผู้เฒ่าผู้แก่ เพิ่นก็สิตีฮอดพ่อตีฮอดแม่คือเก่า ว่าพ่อแม่บ่เบิ่งบ่แยงสั่งสอนลูกเต้าจั่งใดให้เป็นคนจั่งซี้ ผลสุดท้ายก็สิเสียวงศ์ตระกูลเฮาคือเก่า หยิกเล็บก็เจ็บเนื้อพ่อเฒ่าเอ้ย ผลสุดท้ายก็ตกแก่เฮาคือเก่า ไทบ้านไทเมืองสิว่าเฮาบ่มีปัญญาสอนลูกสอนเต้า โอ้ย ข่อยว่าเหลือใจแท้ ความหลอกบ่ให้เขานั่นเด้พ่อเฒ่าเอ้ย คันปล่อยไว้จั่งซี้มันสิบ่ย่ามตีนย่ามมือติเฒ่าเอ้ย เจ้าสิบ่ตายคามือมันซะบ่ ข่อยเจ็บปานใดข่อยก็สิทนเอาดอก อย่าห่วงตั้งแต่อาการของข่อยเถาะ อาการของเจ้ามันดีขึ้นจักหน่อยบ่ เบาหวานความดันเจ้าน่ะมันเป็นจั่งใด นี่ล่ะเนาะ เพิ่นว่าหัวอกของผู้เป็นแม่ ลูกสิชั่วสิดีปานใดก็ยอมอภัยให้เนาะเจ้าเฒ่าเอ้ย เฒ่าเอ้ย ธรรมดา ว่าจะอุกใจแฮงแท้ ลูกกับลูกผู้เดียวมันตีก็สิอดสงอดสาเอาดอกพ่อเฒ่า มันบ่เป็นหยังดอก บ่เป็นหยังดอกเฒ่าเอ้ย เอา คันเจ้าเอาจั่งซั่นข้อยก็สิกลั้นใจไว้เฒ่าเอ้ย ข้อยสิบ่เฮ็ดบ่ทำเฒ่า เจ้าถามข้อยว่าจั่งใดก็ว่าหั่น ข้อยก็ถามเจ้านั่นล่ะ เจ็บเป็นเย็น การเจ็บไข้มาคุกคามยามข้อยแก่ ของบ่โดนนับบ่ได้ เพราะมันใกล้สิบ่ฮอม สอบอาการเจ้าของแล้ว คงบ่อยู่นำโดนดอกเฒ่า เทิงคิดนำลูกนำเต้า เทิงนำเจ้ากะทอกัน เทิงโรคชราเข้ามาถึง บ่คำนึงอีหยังซ้ำ เป็นห่วงนำแต่นำเจ้า ยามข้อยตาย ย้านมัน ข้อยเป็นห่วง ข้อยสิตายตาบ่หลับ เจ้าก็สิบ่มีผู้เอายามสิเข้าบ่อนนอนตัวเฒ่าเอ้ย เอาจั่งซี้ซะ คันเจ้าเจ็บเป็นเย็นอุ่นเป็นจั่งซี้แล้วนั่น ข้อยสิฮ้องใส่มันจักบาดจักบาด ฮ้องใส่ไผ ฮ้องใส่ไผ เอา ฮ้องใส่ลูกนั่น เศร้า เศร้า เศร้าเฒ่า เรื่องนี้อย่าไปกวนมัน ขนาดเจ้าไปส่งข้าวมันแท้ๆ อยากให้มันอิ่มมันเต็ม มันยังตียังฆ่าเจ้าได้เฒ่าเอ้ย ปล่อยให้ข้อยตายซะเฒ่า อย่าเว้า อย่าเว้าจั่งซั่นพ่อเฒ่าเอ้ย การเจ็บเป็นเย็นอุ่นน่ะ บ่มีผู้ใดบอกกันได้ดอก ห่าเทื่อนี้เขาดีก็อาจสิเป็นไปได้ ข้อยสิลองฮ้องตื่นเอิ้นใส่จักบาดจักบางจักคราวเด้อพ่อเฒ่าเด้อ ให้เขาพาเจ้านั้นไปหาหมอจักบางจักคราว คันบ่เซาบ่เซาอีหลีนั่น ข้อยสิไปซื้อหยูกซื้อยาให้เจ้ากินดอกพ่อเฒ่าอันนี้ เอาแล้วแต่เจ้าเฒ่า มาลูกเอ้ย ลูกหลา อยู่ในเฮือนในซานบ่ออกมาหาพ่อกับแม่จักบางจักคราวในเปียงลูก เมื่อนายมานพอยู่ในห้องของตนทราบเหตุผลตั้งแต่ต้นจนถึงปลาย เรื่องไม่สบายของก็ตนหลายวันแล้วแต่ไม่เคยสนเอาใจใส่ เมื่อมารดาเรียกเช่นนั้นจึงออกไปนอกห้อง จึงพูดขึ้นว่า แม่นหยังนี่ พวกเจ้าเป็นอีหยัง พ่อก็ยังพากันยากยุ่งยากแท้ มาลูกเอ้ย เอิ้นเอามามื้อนี้ก็บ่เอิ้นบ่ไกลดอกลูกหลา เนี่ยครับ เจ้าเห็นพ่อเจ้าบ่ สีหน้าบ่คือเก่า สีหน้าก็เหลืองๆ ลาๆ เดี๋ยวนี้พ่อบ่สบายเด้ลูก บ่สบายอยู่ที่อดซ่าอยู่โรงเรียนนั่นเอง โอ้ย เนาะ มันก็บ่แม่นว่าบ่สบายแนวนั้น อันพ่อป่วยแม่ลูก พ่อป่วย ไม่ใช่ ไม่ได้ บ่ได้บอกป่วยเลย ก็บ่มีผู้ใดบอกป่วยดอกลูกหลา การเจ็บเป็นเย็นอุ่นน่ะมันเป็นเอง มันป่วยเอง เป็นเองก็เซาเองดอกแม่ อย่าไปยากมันเล่าเลยเถาะ หลาเอ้ย คันว่าเป็นจั่งซี้ พาพ่อไปหาหมอแหน่เปียงคำ พาไปหาหมอนะ พาไปหาหมอคืออยู่ ห้วย พาไปหาหลวงพ่อจั่งใด คนบ่ทันได้ตายเนาะเฮ้อ คันบ่พาไปหาหมอก็ไปซื้อหยูกซื้อยาให้พ่อกินแหน่เปียงลูก จะกินยา เออ เขาเบิ่งหน้ามันก็สมยาพ่อเปียเด้ เดี๋ยวนี้พ่อ นี่ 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 ไอจ้อย มันหันว่าไอ หล่าเอ้ย พ่อเนี่ยบ่สำบาย ใจพ่อสิขาดแล้ว พาพ่อไปหาหมอแหน่เปียง หาหมอ เอาหลอดน้ำมาสุกพ่อไปนี่เป็นหยังลูก เอ้ย โอ้ย ไปใช้หลอดน้ำไปมีของเมียเหรอ จะเทไว้จะไปว่า ที่มันพอสุกพ่อเขาเมียจังได๋อี โตก็ไปย่างบ่ไปก็ไปหายาบำรุงมาให้พ่อกินเบิ่ง หามันส่วงมันไข้ขึ้นล่ะ บำรุง แม่น รังนกรังหนู มันไปหามาลองเบิ่งดู โอ้ ได้ ได้ เดี๋ยวออกไปวัดคราวเดียวเด้อ เอาไปเฮ็ดหยังวัดบัดนี้ สิไปขอรังนกรังนกก่อนแล้ว เอาแม่นไหมล่ะ แม่นรังนก บ่ มันบ่แม่นรังนกแนวนั้นเด้อเดี๋ยวนี้ รังนกพิราบเยอะอยู่หั่น โอ้ย โอ้ย เนาะเจ้า วัดสกัด โอ้ย วัดขี้ โอ้ย บ่คือดอกแม่เฒ่าเอ้ย ถ้ามันเป็นแนวนี้เฒ่า เจ้าน่ะเฒ่าแล้ว เจ้าก็พิจารณาเจ้าของแน่ กูสิเฒ่าอีกอยู่มื้ออื่นเนี่ย นั่นล่ะ ข้อยว่าตายซะ เออ อ่ะ ตายมื้อนี้มื้อหน้ามื้อข้าก็ส่ำกัน มีเหตุผลอีหลีเด้ พ่อว่าอีหลีเด้ ตั้งแต่เพิ่นบ้านเมืองเฮาเพิ่นเป็นไข้เป็นไอ เพิ่นก็ไปหาหมอหาหมอ ลูกเต้าเพิ่นก็พาไป เหมารถเหมาลา พ่อแม่เลี้ยงลูกมาก็เพิ่งพาอาศัยยามนี้ตั๊ว พาพ่อไปแหน่ อย่าเว้าจังซั่นเถาะล่ะ บ่ โอ้ย พ่อคำเดียวเนาะเฒ่าเอ้ย จักสิว่าจังใด บัดนี้นะ เถิงบทจันทร์หมอพระมีนากันยุงเอ้ย ข้าปะตาเฮาเห็นกวกหัวเฮากำลังแก่ อันลูกเองกำลังหาย หมายคุณพ่อกับแม่ ไผสิเป็นกะแล้ว แต่ไผสิเป็นไผบ่ว่าไผบ่ไผกะสวนโกง โอ้ย ฟ้าไผซื้อว่าพ่อดัง ไผบ่เบิ่งไผเสียการ แสนลำพังบักคนเก็บ อีกส่วนหนึ่งก็เสียความ แหน่งส่วนไปเที่ยวเฮือนสิดีกว่า ภาษาไผซ้ำนี่ตนไผบ่ห่วงเลย ว่าเลยว่าเกิดเจยดูพอ พอปานฟ้าพาไผสิเป็นบ่ว่าสาอันมีนาว่านั้นเราสิไผกะสังเล่า แม่เอ้ย แม่เจ้ากะเบิ่งแต่ส่วนเจ้าภาษาป่วยบ่พอตาย บัดเดียวเฮากะฟ้องเองอย่าสะเกงนำคน ภาษาคนที่ตีไข่ อีพ่อน่ะมันเป็นโรคไข้อีหลีเด้ โอ้ จังใดจังว่าจังซั่นลูก พ่อกะเจ็บเป็นเย็นอุ่นน่ะ พ่อกะไข้อีหลีเด้ลูก จังใดจังว่าจังซั่น พ่อเป็นอีหลีเด้ลูกเอ้ย พ่อเป็นโรคหยังเจ้าฮู้จักสิเดี๋ยวนี้ เฮ้อ โรคอีหยังข้อยก็ฮู้ โรคหยังลูก โรคสับแม่แก่ ข้อยเคยเห็นอยู่ น่ะ เล่าเป็นพ่อข้อยเป็นลูก บ่คือข้อยสิคือไผ สิบ่ว่าจังใดเนาะลูกเอ้ย สับแม่แก่ขนาดนี้ พี่ตีไข่อย่าเอาใจให้มากมี คือจังอยู่ดีๆ แล้วบ่ตายอย่าสามารถให้นอนเล่นอยู่สบาย เจ้าเป็นคนผู้หาย เป็นหยังแน่กะโวยวาย บ่พอตายมันบ่ตาย อย่าโกรธโกรธกันเป็นบ้า อย่าสิมีค่า ถึงเขาตายทิ้งไว้กะบ่ส่วง เสียอย่าแล้วกะบ่แล้ว เสียคือแก้วที่ข้าของ พวกเจ้าคนมาจ้องโดยมาเอกตามายา เต้ค่อยเป็นหยังบ่กิน กินยากะอยู่มาจนป่านนี้ ตายกะดีดอกคนเฒ่า อยู่ไปโดนเรื่องอยู่ ตายแล้วสบายตาสบายหู แนวผู้เฒ่าว่านั้นกลัวไปได้กะพอ แนวภาษาคนเฒ่ากินยาไปกะคือเก่า อยู่ มันตายคือกับพวกเรา ไปรับเสียงมันเอาไปเล่นก่อน เจ็บใจเด้ เฒ่าพราหมณ์จนได้เอาองค์ ลูกบ่มองเบิ่งตูมาเหยียบย่ำต่ออีกซ้ำ เพียงตำเข้าของเติมแทน น้ำใจหมดดอกหักแหง ลูกแพงพ่อบ่มีหวังสิเพิ่งพา ยังเจ็บเป็นหลอดหมดเลย บ่เห็นจน สิคอยกินบัดยามเฒ่า น้ำบุญตนจะได้เอา โอ้ย น้ำตาไหลเจ้าเจ้า สิเศร้าเอิ้นใส่ผู้ใด เคยเห็นบ่พี่น้อง เคยพบบ่ละคนฟัง เว้าอีหยังมีแต่ดัง จั่งแม่นสร้างแท้น้อนี่ โอ้ย เพิ่นสิใหญ่สิยากเท่าไหร่ยายเอ้ย โอ้ แม่เฒ่าเบิ่งข่อยเด้อ แม่เฒ่าเอ้ย ข้อยก็เบิ่งข้อยก็แยงเจ้าอยู่นี่ล่ะพ่อเฒ่าเอ้ย จักบ้างจักคราวข้อยสิเหมารถพาเจ้าไปหาหมอดอกพ่อเฒ่า ซุมฟังเทศน์อยู่นี่ ผู้บ่มีจักเซาบ่พาข่อยไปหาหมอเนี่ยเป็นหยัง ยายเฒ่านั่งอยู่ทางหลัง เอาโต๊ะมาหามกันตอนนี้ โอ้ย จั่งแม่นซ้ำแท้ลูกข่อยนะ แม่ใหญ่ น้องนะ ความโศกกี่บัดมาเข้า ความเจ็บใจมีบัดมา ตื่ม โอ้ย ความฮักลูกบ่เคยลืม บ่ใส่ใจว่าลูกเว้า แต่ว่าเศร้าอยู่บางส่วนนะ จั่งว่าลูกลุงกวางนี่ สร้างบ่เที่ยงจีรังการ บ่ถืกไผบ่เห็นหน บ่ถืกไผบ่เห็นพ้องนะ พ่อกูน้อ แม่กูน้อ บ่เคยมีซ้ำพอเตือน เหลือแฮงพอดอกเลี้ยงเจ้า แพงไว้จักหน่วยตา สิ่งศักดิ์สิทธิ์โลกลุ่มฟ้า สั่งบ่ซอยบันดลจิต ผีตัวใดมาดลใจ สั่งคอยสั่งเอาให้ ตายหรือเป็นโรคดูไข้ คงสิมีกำลังใจอยู่ต่อไปได้อีกแน่ มีหยังน้อ มีแต่นับดอกเมื่อแย่ พ่อแม่ออกกะส่ำนั้นบัดจะขาได้ตายแม่ใหญ่ คนผู้ฟังอยู่ขอบข่าย ลูกโยมแม่มีไหมหนอแม่ใหญ่เอ้ย ลูกผู้เจ้าเป็นคือลูกข่อยบ่ใหญ่ มาเป็นไห้ออกกระดักกระดอเท ข่อยสิย่างบ่ล่ะยาย สิบ่ไปบ้านเก่าคือเขาว่าซะบ่ มาซ้ำอกซ้ำใจหลายเท แม่ครัวเอ้ย เสียงเซี่ยวๆ อยู่ทางพุ้น มาพาข่อยไปหาหมอแน่ โอ้ย หมอบ่หา ยาบ่มี ต้องตายฟรีละคราวนี้ ใจละทมสวงซ้ำ สาวนำกันมีแต่แม่ ขอความมามีเอ้ย เบิ่งข่อยเด้อเฒ่าเด้อ ไทบ้านไทเมือง นี่นะ ข่อยนำเด้ บ่ห่างตนห่างคิงเจ้าดอกบ่เฒ่า เป็นจั่งใดเจ้าหนาวเจ้าสั่นแฮงบ่ ยังบ่ออกข่อยบ่ได้ใหญ่ เจ้าอย่าว่าจั่งซั่นพ่อเฒ่าเอ้ย ใจข่อยก็ยังบ่ดีเด้ นับมื้อแก่ โลกคุกคามเขาบีบคั้น กำลังใกล้บ่สิตายนะ อย่างไร น รู้ตนแล้วอย่าฮักผู้ฮักแพงอยู่ใกล้เจ้า เว้าไปหลายแฮงใจเศร้า เหงาหัวใจบ่หายสวย โอ้ย เมียของข้อยเอ้ย ของทั้งปวงอยู่ในบ้าน ให้ตนเจ้าดอกเบิ่งเอาเมีย แม่เฒ่าเอ้ย ข้อยต้องตายจากเจ้า ข้อยนับหนึ่งบ่ถึงสอง ให้ประคองดอกกายใจ เจ้าอย่าเหงา เฮานี้มนุษย์คนนะ มาทำบุญเด้อเมียคนนะ มาทำบุญเด้อพ่อสมไผสิซอย กุศลมาติกานำว่าทานผู้ที่ตายล่วงไปแล้ว ยายเอ้ย บัดนี้ลุกซอยกันเด้อแม่ใหญ่ ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 ก็เอาเด้อพี่เด้อ เอาลุกเด้อเอื้อยเด้อ บัดนี้ซอยกันเด้อ ส่งสการซอยกันแม่ใหญ่ ผัวมาตายลูกก็บ่อยู่ จักข่อยสิหันหน้าไปเพิ่งไผ มาเด้อยายเด้อ มาส่งสการซอยกันเด้อแม่ยาย ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 ก็เอาดอก นั่งอยู่นั่นมันสิเกิดฮากเด้ เบาหวานความดันสิถามหาเด้ เอาลุกเด้อบัดนี้ ผู้หน้านั่งแถวพุ้นก็ลุกเด้อบัดนี้ ยายซอยกัน มาทำบุญเด้อแม่สนไผสิซอย อุตส่าห์มาติกานำผัวทาน ผู้ที่ตายล่วงไปแล้ว คนละ 10 คนละ 5 ตามศรัทธาผู้สิซอย ผู้ละพัน ผู้ละร้อย พอได้ส่งสการ แม่ใหญ่เอ้ย อาศัยญาติหัวบ้าน พอได้ซอยจับหามน้ำตาไหล เลี้ยงน้องเบิ่งลูกชายบ่มาจอย นางจึงวนมา มาดู ครับ มาลูกเอ้ย จนยีอ่อน อ่อนซ้อน นี่ลูกแก้วบ่เห็นแล้ว มันพอตายแล้วนะน้อง ลาคำเนื้อ แม่นกเอ้ย ลูกหลาน ผัวตายแล้วเด้อลูก มีเสียงแม่แล้วก็มาเด้อหลานเอ้ย เมื่อนายมานพไปเล่นกลับคืนมาแล้วเห็นคนอยู่บนบ้านและบริเวณบ้าน จึงเกิดความสงสัย เอ๊ะ ทำไมคุณแม่ถึงเอาเก้าอี้มากาง เขามาทำอะไรเนาะ นุ่งเสื้อดำเต็ม เฮ็ดหยังเนาะ คนมาหยังหลายแท้เนาะ หยังข่อย เมื่อเจ้าคือนุ่งเสื้อดำ แม่ มีงานหยังคือนุ่งเสื้อดำเนาะ สิไปเล่นกีฬาสีหรือ กลับมาแล้วบ่ลูกหลา มาแล้ว ลูกเอ้ย เดี๋ยวเบิ่งเข้าในบ้านได้เปียง เดี๋ยวเปียงนะแม่ คนก็มาหลายหน้ามาตา คนมาซอยกันซอยงานพ่อเจ้าได้ลูก เห็นบ่ ก็นุ่งเสื้อดำมานะลูก เสื้อขาวนะลูก ที่พ่อสิจัดงานหยังล่ะ บ่ บ่ได้จัดงานหยังดอก แม่นี่ล่ะเป็นผู้จัดให้พ่อเจ้าลูก วิเจ้าคือใจดีแท้ หล่าเอ้ย จัดงานหยังล่ะ เดี๋ยวนี้พ่อบ่ยืนบ่ยั่งแล้วเด้ลูกหล่า พ่อตายแล้ว ฮะ พ่อตายแล้วลูก ไปเล่นไสมาก็บ่มาเบิ่งอาการพ่อ พ่อตายอีหลีแม่ ตายอีหลีแล้วลูกหล่า พ่อตายแล้ว อุ้ย โลกนี้ก็ไปเข้าไปคำ อุ้ย เป็นตุ้ยลูกจะบาดนี่วะ อย่าแต่ว่าตาย จึงพ่อ ตายไป ประเดี๋ยว ประเดี๋ยว ไม่ตายแล้ว ไปแล้ว ไป หล่าเอ้ย คันพ่อตายแล้วจังซี่ นำศพพ่อไปป่าช้าเฮ็ดฌาปนกิจตามประเพณีในเปียงลูก บวชให้พ่อในเปียง อ้าว ตาย เว้าไว้ก็สิบ่ได้บวชอีหลีละหั่นมัน บวชให้พ่อซะเนาะหล่าเนาะ หล่าล่ะ ไปถามแน่ บวชให้เพิ่นบ่ เป็นตาบวชให้เพิ่นบ่เจ้าว่า บวชซะเนาะ ลูกชายผู้เดียวนึงก็ได้เนาะ เป็นตาบวชบ่จ้า บ่บวชจั่งใดเพิ่นก็มาจ้างบวชได้เด้อลูกหล่า มาสร้างว่า เอาบวชก็บวช ต้องมาสั่ง เฮ็ดจั่งใดบวชที่บ้าน เออ ดีแล้ว ดีแล้ว ลูกหล่าเอ้ย หลังจากนั้นนางพรามณีก็ได้จัดการศพของสามีนำไปป่าช้าทำฌาปนกิจตามประเพณี หลายราตรีล่วงเลยมาเป็นเวลาได้หลายเดือน เมื่อขาดสามีเป็นที่ปรึกษา นางก็ถูกดุด่าจากบุตราผู้เอาใจแต่ตน นางก็ทนทรมานด้วยอาการป่วยกายป่วยใจก็มีนักกาละครั้งนั้น เมื่อนายมานพที่ได้ตายจากไปนานปีแล้ว นายมานพก็ปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนาเป็นประจำให้มารดาเหมือนเดิม ในวันไหนที่มารดามาไม่ตรงเวลา ก็ตบตีดุด่ามารดาทำร้ายร่างกาย เตะมารดาทุกวันจนมารดาของตนแม่จนคนพิการใช้ไม้เท้าเดินมา แม่ไม่เคยบ่น ทำหน้าที่เหมือนเดิม บางวันมารดาพูดไปไม่ได้ยินบ้าง ตนเองพูดไม่ได้ยินบ้าง มารดาก็เป็นคนแก่ ก็เอามือตบหูมารดาของตนจนเป็นคนพิการหูไม่ได้ยิน ในวันหนึ่งนายมานพออกไปเลี้ยงแกะกลางทุ่งนา เห็นแกะแม่ลูกอ่อนกำลังให้นมลูกกิน ลูกทั้งเตะทั้งตีทั้งถีบสารพัด แม่แกะคู่นี้ แต่ก่อนไม่เป็นแบบนี้ วันนี้ลูกทั้งกัดทั้งเตะทั้งถีบแม่จนแม่แกะบาดเจ็บไปทั้งกาย แม่แกะไม่เคยตอบโต้ด้วยความรักลูก ให้นมอยู่อย่างนั้น ในที่สุดแม่แกะก็ล้มทั้งยืน แต่ก็ทำหน้าที่ให้นมลูกกินอยู่อย่างนั้น นายมานพจึงมองเห็นว่าแม่แกะคู่นี้ทำไมทำเหมือนกับเราทำกับแม่เราเหลือเกิน เห็นภาพนั้นแล้ว จึงร้องไห้น้ำตาไหลสงสารมารดา จึงพูดคนเดียวขึ้นว่า โอ้ย ก็สิบ่คืออีแม่นี่บ่ มาได้โตนแท้เนาะ เขามาแม่เนาะ ลูกเตะลูกตีลูกฆ่าบ่ได้ ไปตีฆ่าบ่ได้ น้องก็บ่เคยท้อเคยถอย บ่เคยว่า บ่เคยตอบเคยโต้ กลับใจได้อยู่ดอก เห็นว่าก็ได้ มื้อนี้เราก็สิขอขมาลาวซะเถาะเอง สิไปขอกระลงเปาๆๆๆ เนี่ยเพิ่นบ่มีเวลานำ ยากตามเวียกนำงานนำกัน คนสิว่าให้ข้อย กลับใจได้แล้ว ข้อยต้องไปกราบลาวให้ได้ มื้อนี้จั่งใดก็ต้องขอขมาลาวให้ได้ มา ไวๆ มาล่ะสิเอิ้นใส่อีแม่นะ สิบอกลาวสิลาวเซาเฮ็ดขมาให้ลาวอยู่บ้าน ผู้เด้ บ่ต้องให้ยายเป็นคนฮู้ดีนำหมู่เด้เนาะ เอ้ย ฮ้องให้อีแม่ บอกอีแม่นะ แม่ แม่พามานี่ แม่ เซามาซะเด้อบาดนี้ บ่ต้องมาส่งข้าวส่งน้ำดอก ย่างมาไปกับเฒ่ามากับในลาคือเก่า มารบลูกแม่กลับใจได้เด้ เดี๋ยวคนสิว่าเป็นบาปหนักบาปหนา อนันตริยกรรมบาปเอานี่หมู่ไทย แม่ เอา โอ้ ลืมไปพอแล้วหูออก บอกว่ามันปกติสิบอกธรรมดา ลืมคือข้าวดีใจเนาะ เอาไปก็ได้ แม่ แม่ อยู่หั่นล่ะ หยุด หยุด มนุษย์ลูกแม่กลับใจได้เด้ หยุดอยู่หั่นล่ะแม่ หยุด หยุด มนุษย์สิได้ขอขมากราบไหว้แม่ดอกบาดเนี่ย เซาดื้อสะมึนแล้ว กล่าวไปมารดาเห็นลูกชายวิ่งมาก็นึกว่าลูกชายหมายจะฆ่าตน จึงร้องว่าอย่าเข้ามา ทั้งถอยหลังกลับด้วยอาการกลัวก็จึงไปโดยไม่คิดชีวิต จึงร้องออกไปว่า มาลูกเอ้ย ลูกเอ้ย ลูกหล่าบ่ต้องแล่นมาว่าฆ่าแม่ คันแม่ตายแท้ๆ แม่ตายถิ่มแต่ผู้เดียว หล่าเอ้ย แม่ยอมแล้ว แม่เจ้าเข้าใจผิด หยุดฟังซะก่อน มนุษย์บ่ได้แล่นมาฆ่าคือคุมื้อเด้ สิมากราบมาไหว้เด้นั่น บ่เคยเห็นกัน ลองเสียลูกเด้อเป็นหยัง ฟังแน่แม่ โอ้ย นี่ แล่นครับแล่นมา อยเห็นหนองน้ำเห็นสร้างนี่พอดีแม่ใหญ่ ข้อยสิโดดลงสร้างนี่ให้มันตายสาสิ้นแต่เพียงผู้เดียวข้อยดอก ข้อยบ่ให้ลูกให้เต้าได้เป็นบาปเป็นเวรเป็นกรรมต่อไปดอกแม่ใหญ่ ตายข้อยก็สิตายผู้เดียวดอก กองข้าวข้อยก็เอาตั้งไว้นี่ล่ะ อันเดียวลูกชายข้อยเรียนมา ถ้าลูกชายข้อยหิวซะนี่แม่ใหญ่ หาเขาได้อยู่ได้กิน มานพเอ้ย ลูกหลาน แม่บ่ยืนพ่อบ่ยืนนำแล้ว ให้เป็นคนลูกผู้ดีให้พ่อให้แม่เด้อหล่าเด้อ อย่าไปผิดอย่าไปพลาดบ้านอื่นเมืองไกลเด้อลูก มีแฮงก็มีแม่ผู้เดียวก็มาตายจาก เจ้าอยู่ผู้เดียวให้เจ้ารักษาเนื้อรักษาตัวเด้อลูก ตัดสินใจโทรดอกสามี โดดลงบ่ให้จม อย่าโดดลงไปเด้อ หยุดเมีย เมียขอลาเด้อลูกชาย เวลาตายแล้วเด้อ ข้าวอยู่นี่เด้อ ว่าแล้วสาวเอ้ย น้ำเลี้ยงพวกน้องเอ้ย จนว่าทั่วน้ำตา เห็นน้ำตาหัว ตาละตัวน้องมาไหวแม่นาเล่ แม่ โอ้ย ข้อยกลับใจได้ ข้อยเคยฮ้องเคยด่ามาจังซี่ ลาวก็สิว่าข้อยมานำฆ่านำตีคือเก่าเลย หูก็บ่ได้ยิน บัดนี้ เอียงเมียเอ้ย ลูกมาบ่ทันแม่กลัวตาย จนอายังฟัง นี่ไง องค์นั้นสูงไม่ใช่กับเจ้าภาพอยู่ แล้วก็สูงไม่ใช่ข้างหน้านี่ ตัวโกงสูงก็ไม่ได้เงินดีหรอก เจ้าของอะไรปฏิบัติอะไร ลูกนี่มาว่าบอกว่ายังกะบ่ยังดันหน้าดอกแลนนี่ เห็นกองข้าวตั้งอยู่นี่ โดดลงลง จูบมันดาขึ้นมา ตะฟังเม็ดกะตายสา ลูกเบิ่งแนว สิจาจนปัญญา เห็นเม็ดตายจนขาด ให้คืนมาสาก่อนลูกบ่ทันได้เว้า ว่าเขามีเรียนนี่ ขี้เข็ญเด้อ ขี้เข็ญเขาตั้งแต่กี้ มีสอนสั่งว่าทำดี ให้มีความก ที่ข้อยบ่ผิด ก็คือคำด่าบ่อย แลงเช้าบ่ขาดสายนะ แม่นโอ้ย กะเกินพอ ลูกบ่ทำอีกแล้ว เสียดายเด้อ เสียดายเกิน มันน่ากลัว คนข้างบ้านมาเบิดเวลา จังหวนมาคิดได้ ใจเอ้ย ส่วนตัวมานะ หยิบเอาแค่มาปิดหน้า ของศพนี้อันดับต้น ก้มลงก่อนพระมาอยู่ไปดินเมตนกันนอนนิ่งนะ หัวบ่ตีเลยบ่จำ นอนหลับตามิดสี อุ้มศพแม่เข้าบ้านทำพิธี ตามประเพณีบ้าน คนกะเว้าด่าปาก หลายปีมาใกล้กำ มาลงป่วยกะติดเป็น ขาดผู้มาดูแล เพราะบาปกรรมนำตาม พ่อเจ้าของกะตายแล้ว แม่กะตายซ้ำกัน โอ้ย ยังโดนมา หันใจถอนสะออนเด้ ใจบ่สวง โอ้ กะมีตายจากชาตินั้นแล้ว ขอแต่ตายจากชาตินั้นแล้ว ในมโน ตกนรกอเวจีกันบ่มีคนสวย กรรมไปมันติดทำแล้ว จำไว้พวกน้องที่ยาสะเก็ด แม่บ่ดี พ่อกับแม่ผู้แก่เขา ให้จำไว้ ใส่มันโน เดี๋ยวนี้ละในที่สุด ก่อนนิทานสิจบลงไป ก็สิถึงคนเป็นวิญญาณ คือนายมานพนี่เป็นบาปอนันตริยกรรม คำว่าอนันตริยกรรม คำเทศน์คำสอนขององค์สัมมาสัมพุทธเจ้าเพิ่นตรัสไว้เป็นเทศน์ไว้มีห้าอย่าง ถ้าผู้ใดได้ต้องอนันตริยกรรมห้าอย่างนี้ ลงนรกอเวจีอย่างเดียว บ่ได้มาสวรรค์นิพพาน บ่ได้มาอันนั้นอันนี้นำหมู่ มีอย่างเดียวคือลงนรกอเวจี มาตุฆาต ปิตุฆาต อรหันตฆาต โลหิตุวาท สังประเภท มาตุฆาตก็คือฆ่าแม่ ปิตุฆาตคือฆ่าพ่อ อรหันตฆาตคือฆ่าพ่ออรหันต์ โลหิตุวาทเฮ็ดให้โลหิตของพระอรหันต์องค์สัมมาสัมพุทธเจ้าพระสงฆ์ตั้งแต่หัวเรียบขึ้นไป เดินตกยางออก สังประเภทคือเฮ็ดให้พระสงฆ์แตกสามัคคีกัน นายมานพมาปักใจได้ตอนที่ และสุดท้าย แม่แสดงออกก็คือเวลา เพิ่นว่า แม่บ่เคยเห็นมานพสิมาทำดีนำจักเทื่อ เห็นฮ้องมาจังซี่ก็นึกว่าสิมาฆ่า มาฆ่ามาตี ก็เลยเรียน มาเรียนมันเรียนสุภาพเดียวนี่ น้องน้ำ เรียนเป็นนักโทษนักทาเห็นแล้วน้องน้ำ ก็เลยโดดน้ำตาย แม่พระมณีคิดว่า บ่อยากให้ลูกฆ่านะ คือเบิ่งคือว่าเนาะ เราคิดว่าสิโดดน้ำตายเอง บ่ให้ลูกมาตีมาฆ่า เป็นบาปเป็นกรรม แต่ที่จริงแล้วบ่แม่น ลูกสิมาขอขมา นี่ล่ะ เพิ่นว่าเด็กเลี้ยงแกะ เ อิหยังก็ตามซ่าง ให้มันบ่ดีได้เฮ็ด เอาบัดนี้ มันก็มาตั้ง ยังบ่ได้เอาเอง เอิ้นกดเอิ้นวิญญาณนะ จุดธูป จุดธูปเอิ้นไฟไปแข่งกันให้ได้คนละสามดอก เพราะสามเส้นสามดอกไว้อีกแล้ว ไฟไปแข่งกันคนละสามเส้น เอาไปตะปูกับคอง เสียแขนพระคุณเจ้า ลงไปกับหันยังเห็นเลยอีเม คันแม่เฮาตาย พ่อเฮาตายแล้ว เฮาก็บ่ไปส่งเขาอยู่ป่าช้า อยู่เมรุของเขานะ ไปส่งเขาเลี้ยงพ่อ พระเป็นไปรษณีย์ผู้ส่งบุญ เฮาจะได้บุญนี้ พออีเมเฮาได้บุญ เฮาก็ได้เอา พร้อมปั๊บ เจ้าก็บอกเขา อธิษฐานดิ พนมมือขึ้น ถือไว้เลยเนี่ย ถือไว้เลย โยมถือไว้ ตั้งนะโมสามจบ เอาพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ แม่นผู้หญิงหรือผู้ชาย เป็นเรื่องนั้น มาตะเร ปะมาเทนะ มานี่แม่น ทวารัตตะเยนะ กะตัง เสียงดังๆ ที่โยม มันย่ำด่าผัวก็ได้แห้งทีนี้ สัพพัง จังซี่เนี่ย อปาราธัง ขะมะตุ โน ภันเต กายกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานเคยล่วงเกิน ต่อหน้าก็ดี ลับหลังก็ดี เจตนาหรือไม่เจตนาก็ดี ขอให้คุณแม่จงอโหสิกรรม แก่ลูกแก่หลาน แก่ญาติพี่น้องทุกคนด้วยเทอญ จะบัดนี้บัดหน้ามีท่าสู้ จะพาเพียรมฤตยูหาได้ไหม กองทัพของพญามัจจุราชกราดเกรียงไกร ใครจะสู้นั้นได้ ไม่มีเลย ลา